오늘 날이 흐린 가운데 기온이 많이 오르지 못했습니다. 밤부터는 찬바람이 강해지겠는데요. 현재 강원 영동 지역에는 강풍주의보가 내려졌습니다. 내일은 서해안과 내륙을 따라서도 강풍주의보가 발효되겠는데요. 내일 이 지역들은 최대 순간 풍속 시속 70km의 매우 강한 바람이 불겠고 그 밖의 지역에도 최고 45km의 강풍이 우려됩니다. 특히 야외에 설치된 선별진료소 등 시설물 관리에 미리 유의하셔야겠습니다. 이번 한 주 동안은 따뜻한 옷차림 하셔야겠습니다. 바람이 찬 데다 북서쪽에서 찬 공기가 내려와 기온이 크게 오르지 못하겠는데요. 내일 아침 서울의 기온은 5도 선까지 떨어져 무척 쌀쌀하겠고요. 낮 기온도 서울 10도 안팎에 머물겠습니다. 지난주 20도 안팎까지 올랐던 것과 비교하면 기온차가 무척 큰 편이라 이번 한 주 동안은 건강관리에 신경을 써주셔야겠습니다. 오늘 중국 북부 지역에서 황사가 발원했고 내일도 추가적으로 발원할 가능성이 있는데요. 따라서 내일 수도권과 충남 지역은 오전에 황사의 영향으로 미세먼지 농도가 높게 나타나겠습니다. 내일 남부지방 광주의 낮 최고 기온 14도 선에 머물겠습니다. 동해안 지역 강릉의 한낮 기온 15도, 울진도 16도를 가리키겠습니다. 이번 한 주 동안은 대체로 맑은 날씨가 이어지면서 대기는 또 한 차례 건조해질 것으로 예상됩니다. 날씨였습니다.